2024년 여름, 저는 제주도에서 8일간의 특별한 여정을 시작했습니다. 그 여정에는 많은 게 없었습니다. 에어컨, 침대, 여유로운 화장실, 온수. 평균 기온 30도의 날씨에 에어컨 없는 농장 창고에서 11명의 형제자매들이 동고동락했습니다. 하지만 우리들은 기뻤습니다. 그곳에 하느님께서 함께 하셨기 때문입니다. 물질적 결핍 속에서 우리는 오히려 더 큰 풍요를 경험했습니다. 이것은 7박 8일간의 예수의 제주 마지스 대회 이야기입니다. 앞으로 이어질 영상들을 통해 이 특별한 체험을 여러분과 나누고자 합니다.